繼續咱來看，烏克蘭總統澤倫斯基進前佇咧白宮，佮美國總統川普是講甲一句來一句去，是誠無歡喜。川普彼當陣就講，澤倫斯基的手頭已經無箍子矣。另外，美國佮露西亞猶閣烏克蘭三國的官員，這禮拜欲佇咧沙烏地阿拉伯來會談。毋過，這馬煞傳出烏克蘭佔領的露西亞庫斯克的地區，煞是去予露西亞全面反攻。烏克蘭的補給嘛已經去予切斷，這談判的箍子仔可能會有變動。畫面中，俄國自殺式無人機精準擊著地面上烏克蘭的軍用車輛，這是露西亞國防部上新公布畫面。雖然時間無法度確認，毋過地點方證實是俄國庫斯克地區的蘇加市，這也是烏軍重要的補給線所在。烏軍舊年8月成功突襲庫斯克地區，佔領幾十个重要城鎮。也毋過烏軍原本穩住的戰線開始予俄軍佮北韓軍以人海戰術一直推進。根據 CNN 引用烏克蘭的軍事部落客，俄軍初九開始沿一條已經停用的天然氣管線，成功避開無人機監控，進入蘇加市，當場烏軍逼甲強欲崩盤。 Вот приехала американский бронетехника Брэдли. Наши птички БПЛА попали одним снарядом, вторым и уничтожили полностью вражескую технику. 烏軍四面攏是鬼，準備撤離庫斯克地區的謠言一直傳出。這个時陣，美露烏高級官員閣欲佇這禮拜佇沙烏地阿拉伯針對停戰進行會談。美國國務卿魯比奧初九已經對佛州荷姆斯特空軍預備役基地出發。 Завтра ми продовжимо працювати заради наближення миру. Буде мій візит в Саудівську Аравію. Також на сьогодні ще більш підготовленою стала зустріч наших команд в Саудівській Аравії, України та Сполучених Штатів. Or for the Americans, a bad deal is better than no deal. But for the Ukrainians, a bad deal is worse than no deal. And that is a fundamental tension between the two. 到佇三國會談特別展開，川普親像閣有新的想法。美國國家廣播公司 NBC 報道，美國官員私下表明，川普有意佇烏克蘭礦產協議之外，閣追加讓領土予俄國，佮澤倫斯基落台重新選舉的另外條件。 Well, I think they will sign the minerals deal, but we want them to. I want them to want peace. Right How do now, they show that? How do they show they want? Well, right now they haven't shown it to the extent that they should. I think right now they haven't, but I think they will be. 川普佇空軍一號對記者表示，美國真緊就欲開放對烏克蘭分享關鍵情報，針對測試烏克蘭頓涅茨克，閣予俄軍轟炸造成重大傷亡。美國表示，無現象顯示伊佮美國停止情報分享有關係。 You have to be thankful. You don't have the cards. 川普捌批評澤倫斯基無條件，毋過這禮拜這場談判，伊佇烏軍形勢進一步嚴重之下進行。基輔方面表示，這擺談判愛先爭取對美國關係正常化，才來講停火。接落來有希望佮露西亞展開直接談判。公視新聞王魯美編譯。